నా జీవితానికి రెండు ప్రయాణముందని దారి వేసిన చిట్టి పాదమా, నా జాతకానికి రెండో భాగముందని చాటి చెప్పిన చిన్ని ప్రాణమా, గుండెల్లోనా రెండో వైపే చూపి సంబరాన ముంచవేనేస్తామా, నాలో నాకే రెండో రూపం చూపి దీవించిందే నీలో పొంగే ప్రేమ, వెలిగే వేడుకవ్వనా, కలిసే కానుకవ్వనా, పెదవుల్లోన నింపనా చిరుదరహాసం, ఎవరో రాసినట్టుగా జరిగే నాటకానికి మెరుగులు దిద్ది వెయ్యనా ఇక నా వేషం. హొయినా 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 హొయినా, ఇక ఏదేమైనా మీతో చిందులు వేయనా వేయనా, హొయినా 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 హొయినా, కనకాలం మీతో కాలక్షేపం చేయనా చేయనా.